คักบ่ครับเนี่ย ปื๊ด สี่หน่อพี่น้อง พอดีเผาครับ ครับ มาหาหน่อไม้อีกแล้วครับพี่น้อง ครับ มื้อนี้สิเอาไปเผาครับ ครับ มื้อนี้บ่าวโชคสิเอาไปเผาครับ เฮ็ดแบบเผาครับ ครับ ไปหาลองเบิ่งครับ สิหมานบ่ครับ โอ้ ครับ สองหน่องามๆ ครับ พอดีเผาครับ ส่ำนี่ พอดีงามเลย งามๆ ครับ ครับ ส่ำนี้ก็ได้อยู่ครับ เผาได้ครับ ส่ำนี้ โอ้ หน่อนี้ก็งามครับ ครับ พอดีเผาครับ ฮ้อนครับพี่น้อง โอ้ มาคราวเดียวครับพี่น้อง สิเต็มแล้วครับ คักบ่ครับเนี่ย ปื๊ด สี่หน่อพี่น้อง พอดีเผาครับ ครับ งามๆ ครับ อันนี้เอาไว้ครับ ครับ งามๆ พี่น้อง นี่แต่หน่องามๆ ครับ พอดีเผาเลยครับ สับกะพอแล้วครับ เต็มแล้ว 10 กว่าหน่อนี่แหละครับพี่น้อง ประมาณ 15 หน่อ เต็มสอบแล้วครับ เต็มถุงแล้ว เต็มถุงแล้วกะพอครับ เอาส่ำนี่ ไปบ่ไหวครับ นะครับ เต็มถุงพายครับ คลิปนี้บ่าวโชคขอบคุณพี่ๆ น้องๆ ครับ ที่ติดตามรับชม ให้กำลังใจมาโดยตลอดนะครับ ก็เอาไปพ้อกันคลิปหน้าครับพี่น้อง สวัสดีครับ ครับ มันๆ อยู่ครับ เดี๋ยวเอาไปเผาแล้วก็เฮ็ดหน่อไม้ถุงครับผม สวัสดีครับ